กะทักทายสบายดีพ่อแม่พี่น้อง FC ที่ฮักแพงและเคารพรักทุกคนเนาะ ที่ว่ากำลังให้เกียรติติดตามทางช่องลุงใหญ่อยู่ในขณะนี้พี่น้องเอ้ยเนาะ เอาพบพ้อกันมานี่กะสิมาเว้าเรื่องอีกเรื่องหนึ่ง หรือว่าเรื่องทั่วไปเลยพี่น้องเอ้ยเนาะ เกี่ยวกับ YouTube หรือว่าเกี่ยวกับอันสาวลาวเฮานี่แหละพี่น้องเอ้ย เพราะว่าลุงใหญ่กะได้ เมื่อวานนี้กะมีทั้ง FC หลายคู่หลายคนที่ได้โทรเข้ามาเล่นนำลุงใหญ่เนาะ เขาโทรเข้ามาเล่นถามไถ่เรื่องที่ว่า เป็นหยังลุงใหญ่ช่วงนี้คือเงียบหายไป บ่ได้ค่อยลงคลิปว่าซั่น กะคือว่ามีทั้งเวียกบ้านการเมือง เวียกงานนี่แหละพี่น้องเอ้ย กับหนึ่งมากะมันบ่ได้ออกไปหาตะลอนหาคลิปเนาะ บ่มีเวลา ปกติลุงใหญ่ก็สิได้ออกไปทางป่าทางแบบถ่ายธรรมชาตินะพี่น้องเอ้ยเนาะ สิเน้นๆ ทางนี้ แต่ว่าบ่มียอดวิวดอก แต่ว่าก็มันก็ไปแบบถ่ายธรรมชาติให้พี่น้องได้เบิ่งกันเนาะพี่น้องเนาะ ก็มันออกไปเฮาก็บ่มีงานที่จะออกไปถ่าย ลุงใหญ่ก็เน้นไปทางหาอยู่หากิน หักหน่อไม้หน่อมันไปซั่นแหละนะ แล้วก็ไปหาปูหาปลาพี่น้องเอ้ย อีก สำหรับมื้อนี้ลุงใหญ่ก็สิมาเว้าเรื่องเกี่ยวกับสาวลาวเปิดใจอีกคลิปหนึ่งพี่น้องเอ้ยเนาะ ขออนุญาตบาดคำ อันนี้ก็เว้าเรื่องที่ว่า เป็นหยังสาวลาวช่วงนี้ออกมาเปิดใจใหม่อีก หรือว่าช่วงนี้คือว่าบางหนึ่งหั่นก็คือว่าเงียบไปหั่นนะพี่น้อง สาเหตุเพราะหยังเนาะ มาฟังนำกันพี่น้องเอ้ย เพราะว่าลุงใหญ่ก็สิได้ฮู้บางส่วนว่าซั่นเนาะ ก็คือว่ามีอีกที่ว่าเฮาได้เบิ่ง YouTube เพิ่นไปสัมภาษณ์สาวลาว และก็มีอีกเคสหนึ่งเนาะ อันนี้ก็ทาง YouTube ฝั่งลาวเฮาแหละพี่น้องเอ้ย กะคลิปที่ว่าลุงใหญ่สิเว้าไปนี่กะบ่อยากให้โทษทาง YouTube เนาะ YouTube ที่เพิ่นไปถ่ายหรือว่าเอามานำเสนอนี่นะพี่น้องเอ้ย กะอยากให้เฮานี่เบิ่งคักๆ หรือว่ามันสาเหตุที่ว่ามันบ่สมหวังหรือว่ามันผิดหวังนี่ มันสาเหตุเกิดจากไผพี่น้องเอ้ยเนาะ ถ้าว่าเฮาฮู้ว่า YouTube นี่เพิ่นเอามานำเสนอเนาะ เอามานำเสนอแล้ว ถ้าเฮาบ่เข้าไปพัวพัน ถ้าเฮาบ่เข้าไปยุ่งเกี่ยว มันก็บ่เกิดการตั๋ว หรือว่าบ่เกิดการผิดหวังกันขึ้นมาแหละพี่น้องเนาะ อันนี้ก็เป็นอีกสาเหตุหนึ่งที่ว่าลุงใหญ่สิเอามาเว้านำมื้อนี้ ก็คือว่าลุงใหญ่ได้เข้าไปเบิ่งมื้อวานนี่ก็ทาง YouTube เฮานี่แหละเอามาว่า มีทั้งอันที่ว่าอีกคู่หนึ่งเนาะ เพิ่นบ่สมหวังก็ออกมาฮ้ายมาด่ามาว่ามาหยังกันหั้นนะพี่น้องเนาะ ก็คือสิได้เบิ่งหลายคู่หลายคนอยู่ เพราะว่ายอดวิวเพิ่นก็ถือว่าสูงพอสมควรเนาะ YouTube เฮานี่ก็จุดประสงค์นี่ก็คือว่าบ่ได้หยังดอกพี่น้อง ก็ได้ยอดวิวนี่แหละ ที่ว่าเอามาเปิดมานำเอาสาวๆ แบบมานำเสนอ เอามาเปิดมาหยังนี่เนาะ เพิ่นก็บ่ได้มีจุดประสงค์อื่น หรือว่าสิอยากให้อันคนนั้นหลอกคนนี้ สิให้คนนี้มาหลอกคนนี้ หรือว่าผู้ลางคนก็ว่าคิดว่าสาวลาวนี่สิมาหยัง ร่วมหัวกันหลอกคนอื่นนะ สาวลาวกับ YouTube นี่สิร่วมหัวกันไปหลอกเอาเงินคนอื่นซั่นนะเนาะ บางคนก็คิดซั่นพี่น้อง มาฟังกันพี่น้องเนาะ คลิปนี้ลุงใหญ่สิเว้ากลางๆ พี่น้องเอ้ย บ่พร้อมทางนั้นบ่พร้อมทางนี้เนาะ อยากให้มาเบิ่งนำกัน ว่าสาเหตุที่ว่า แต่ละคนที่ว่าเข้ามาโอ้ลมและคุยกัน หรือว่าที่ผ่านมานะพี่น้อง มีคู่ใดคู่หนึ่งที่ว่าสมหวังบ่เนาะ เฮาก็อยากให้เบิ่งแต่นั้นมา แล้วก็ควรเข้าไป หรือว่าเวลาที่ว่ามี YouTube เพิ่นเอาออกมานำเสนอนะเนาะ ก็อยากให้เบิ่งว่า คนนี้มันเป็นคนที่ว่าเคยคบกับคนนั้นคนนี้บ่เนาะ เพราะว่าอีกคู่ที่ว่าเพิ่นเอามาลงมื้อวานนะพี่น้อง ก็คือว่าเพิ่นเคยเปิดมาหลายเทื่อแล้วเนาะ แต่ว่าช่วงนี้ก็มีเปิดใหม่นำหลายคน แล้วก็มีหน้าใหม่นำหั้นนะ ลุงใหญ่เอามาเว้าก็คือว่ามีแบบว่าบ่สมหวังแล้วเอามาเ ปิดใหม่แบบนี้นะ หรือว่ามื้อวานนี่ก็ลุงเมฆเข้าไปเบิ่งมีคลิปหนึ่งเนาะ ที่ว่าเพิ่นนั้น เราบ่สมหวังแล้วก็ออกมาว่ามาหยังกันหั้นนะพี่น้องเอ้ยเนาะ ก็มันสาเหตุมันก็เกิดจากไผ อยากให้เบิ่งนำกัน บ่อยากให้โทษทางนั้นทางนี้เนาะ ว่าเป็นนำ YouTube บ่ มันก็บ่แม่นพี่น้อง เพราะว่าตามที่ลุงใหญ่เบิ่งเนาะ เพราะว่า YouTube เพิ่นนี่ก็มีหน้าที่เพิ่นไปถ่ายออกมาแล้วก็เพื่อว่า ก็จุดหลักๆของเพิ่นก็คือว่าหวังแค่ยอดวิวเล็กๆน้อยๆนี่แหละพี่น้องเอ้ยเนาะ ก็มีแต่ทั้งผู้ที่สิเข้ามาพัวพันหรือว่าสิเข้ามาจีบนี่แหละ อยากให้เบิ่งตัวเองนำเนาะพี่น้องเนาะ ว่ามันเป็นไปได้จักเปอร์เซ็นต์ เฮาจังแบบว่ามันมีแบบว่าอันกรณีที่ว่ามันเกิดขึ้นมาแล้วหลายครั้งหลายเทื่อนะ และคนที่สิเข้ามาใหม่นี่ก็อยากให้เบิ่งว่า เออ คนนี้ สมมุติว่าคนนี้เนาะ เพิ่นครั้งก่อนนี่เพิ่นเคยมีคนโอ้ลมหั้นนะ เงียบไปสักพักหนึ่ง ถือว่าเพิ่นเงียบแล้ว บ่แม่นว่าเพิ่นนั่นเด้อพี่น้อง เพราะว่ามีคนที่เพิ่นถูกใจ หรือว่ามีคนที่ซัพพอร์ตเพิ่นแล้ว เพิ่นก็เงียบไปเนาะ เงียบไปประมาณหรือว่า 1 อาทิตย์ 2 อาทิตย์ หรือว่าเดือน 2 เดือนนี่นะ มันก็มีคนโอ้คนลมเพิ่น หรือว่ามีคนซัพพอร์ตเพิ่นนั่นแหละพี่น้องเอ้ย บาดนี้แหละมันเบิดเนาะ มันเบิดหรือว่าบ่เข้าใจกัน หรือว่ามันไปกันบ่ได้นี่แหละ หรือว่าเว้าง่ายๆคือว่าเบิดเงินให้เขา แต่ว่าส่งเขาบ่ทันนะ แล้วก็มันก็มีการว่ากัน แล้วก็แบบผิดเถียงกันหั้นแหละเนาะ เจ้าฮู้ข้อย ข้อยฮู้เจ้า แล้วก็ เออ มันเป็นเรื่องเป็นราวขึ้นมา แล้วก็เขาก็บ่ง้อเลยเนาะ เพราะว่าเขาปิดมื้อนี้ หรือว่า 2 อาทิตย์ 3 อาทิตย์นี่ มันมีคนซัพพอร์ตเขา ถ้าบ่มีคนซัพพอร์ตเขา เขาก็มาเปิดใหม่ได้ อันนี้ก็บ่อยากให้โทษทาง YouTube พี่น้องเอ้ย เพราะว่าเนาะ ลุงใหญ่ก็เคยถืกแล้ว เพราะว่าเทื่อหนึ่งก่อนลุงใหญ่สิลาวงการนี้ออกมา เพราะว่าตอนนั้นลุงใหญ่ก็ได้ไปถ่ายอยู่เนาะ เวลาถ่ายแล้วก็ เออ เวลาเขามีคนคุย มีคนซัพพอร์ตเขานี่ เขาก็สิเงียบไป เขาสิบ่สนใจนำ YouTube พี่น้อง เขาสิบ่ติดต่อกับ YouTube เฮา พวกที่ว่าเฮาเอามานำเสนอ แล้วก็เขาได้คนคุยจาก YouTube หั้นนะ เขาก็คุยกันไป แล้วเวลาเขาเบิดทางกิน เว้าง่ายซะ ว่า เออ บ่ได้ติดต่อกับคนนั้น แล้วก็คนที่ว่าเขาคุยอยู่หั่นเบิดผลประโยชน์จากเขา เขาก็ติดต่อมาหา YouTube ใหม่ เออ มาเปิดใหม่เด้อ สินะ แล้วเขาก็ความหมายของเขาก็คือว่า หาคนมาซัพพอร์ตใหม่เนาะ ก็อยากให้ทั้ง FC ทางฝั่งไทยนี่แหละพี่น้อง มื้อวานเพิ่นก็ได้โทรเข้ามาเล่นนำลุงใหญ่หลายสาย เออ ก็ผู้ลางคนก็ โอ้ย คันแข้วว่าซั่นเนาะ อันนี้ก็ลุงใหญ่ก็ออกมาเว้าคลิปนี้พี่น้องเอ้ย ก็โดนนั่นแหละ ลุงใหญ่บ่ได้เอาออกมาเว้าเนาะ เพราะว่าคิดว่า เออ ก็ลุงใหญ่ได้เตือน FC หลายคู่หลายคนอยู่ว่ามันบ่มีเปอร์เซ็นต์ ผู้ลางคนเพิ่นก็ได้เชื่ออยู่ แล้วก็ได้เบิ่ง ได้ว่าได้ประสบการณ์จากคนอื่นเนาะ เพิ่นก็เลยอย่าเข้ามาพัวพันกับสายนี้หั้นนะ ลุงใหญ่ก็ได้อย่าไป บัดนี้แหละมี FC เพิ่นก็ได้โทรเข้ามาเล่นนำ ลุงใหญ่ก็ได้เอาคลิปนี้ขึ้นมาเว้าเล็กๆน้อยๆพี่น้องเอ้ยเนาะ เพราะว่าอยากให้ผู้ที่จะเข้ามาพัวพันกับสาวแบบที่ว่าเพิ่นเอามาเปิดใหม่แบบนี้นะพี่น้องเลยเนาะ บ่อยากให้โทษทางนั้น บ่อยากให้โทษที่นี่ ให้โทษตัวเองโลด ถ้าว่าเข้ามาแล้วก็ผิดหวังไป เพราะว่าหยัง คนที่เขามาเปิดนี่บ่แม่นแต่ว่าเทื่อหนึ่งเทื่อเดียวเนาะ อันนี้ก็ฮู้ๆกันอยู่พี่น้องเอ้ย เปิดเทื่อหนึ่งเบิดผลประโยชน์ แล้วก็ฮู้อยู่ว่าเขาผิดกัน หรือว่าเขาเบิดคนซัพพอร์ต เขาขึ้นมาเปิดใหม่ก็ยังสิเข้ามาอีกนะ เข้ามาอีกก็ผิดหวังซ้ำแล้วซ้ำเล่าเนาะ อันนี้ก็บ่อยากให้โทษทาง YouTube เพิ่น เพราะว่า YouTube เพิ่นนี่ก็ ถ้าว่าบ่ไปเพิ่นก็ได้โทรมาหานะ คือว่า YouTube นี่ชื่อว่าเพิ่นจะเปิดใหม่เพิ่นก็โทรมาหา YouTube YouTube ก็ไปเปิดเนาะ ไปถ่ายหั้นนะ อันนี้ก็เฮานี่แหละควรเบิ่งเอง หรือว่าควรระมัดระวัง ควรสิเข้ามาโดยวิธีใดเนาะ เข้ามาเบิ่งแบบเพื่อความบันเทิงบ่ก็ได้เนาะ ก็บ่ถึงขั้นแบบว่าเข้ามาซัพพอร์ต หรือว่าเสียเงินเสียคำหั้นนะพี่น้องเนาะ บัดมันบ่สมหวังมาแล้ว มันก็เป็นเรื่องเป็นราวผิดเถียงกันเนาะ มันก็ มันหยัง สายที่ว่าอันความฮักสองฝั่งโขงนี่ วันต่อไปมันก็สิเป็นความชังสองฝั่งโขงแล้วบัดนี้เนาะ มันผิดเถียงกันเรื่อย มันก็สิเกี่ยวกับความบ่ถูกบ่ต้องกันหั้นนะ ก็บ่อยากให้มันเป็นเนาะพี่น้องเนาะ ควรระมัดระวังและควรเบิ่งเอาโตเฮาเองนี่แหละ ว่ามันเหมาะสมบ่ ควรบ่ อันนี้ก็อยากให้เบิ่งอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ ถ้าว่ามันเป็นจริงไปได้ อยากให้สังเกตเบิ่งข้อนี้พี่น้องเอ้ย ถ้าว่าคนใดสาวๆงามๆเนาะ ส่วนหลายสิมีแต่พวกอันที่ว่าหน้าตาดีๆ ที่เขาเอาขึ้นมาเปิดมาถ่ายหั้นนะ บัดนี้เลยอยากให้ควรเบิ่งว่ามันเป็นหยัง ส่วนใหญ่นี่สิมีแต่คนไทยหรือว่าคนต่างประเทศเข้ามาจีบ เข้ามาซัพพอร์ตเนาะ มันเป็นหยัง หรือว่าอันมันเกี่ยวเพราะเหตุใดหั้นนะ เป็นหยังจั่งคนลาวเฮาเองนี่จั่งบ่เข้าไป พัวพันกับอันผู้สาวที่เขาเอาขึ้นมาเปิดนี่เนาะ หรือว่าคนลาวเฮานี่มันบ่มีแบบพ่อฮ้างพ่อหม้ายบ่ หรือว่าบ่มีผู้โสดบ่นะ อยากให้เบิ่งในข้อนี้พี่น้องเด้อ มันเป็นหยังเนาะ เพราะว่าคนลาวเฮาเองนี่นะ คนที่ว่าอยู่ประเทศเดียวกันเขาฮู้เนาะ เขาฮู้ว่ามันบ่มีเปอร์เซ็นต์ในการที่ว่าเอาขึ้นมาเปิดแล้วสิสมหวังนะ เขาก็เลยบ่เข้าไปพัวพันหรือว่าบ่เข้าไปยุ่งเกี่ยวหั้นนะ หรือว่าเขาบ่มักบ่ มันกะ คนที่เขาเอาขึ้นมาถ่ายนี่กะบ่แม่นว่าคนขี้ร้ายเด้อพี่น้องเนาะ กะเบิ่งคือนี่เห็นนำกันนี่มีแต่คนงามๆ หรือว่าหน้าตาดีๆเนาะ และเป็นหยังคนลาวเฮานี่ คนผู้ว่าหนุ่มที่ว่าสูงวัยนี่มันก็มีคู่ประเทศนั่นแหละ ประเทศลาวก็หลายพี่น้องเอ้ยเนาะ พ่อฮ้างพ่อหม้าย เขาเป็นหยังเขาบ่เข้าไปพัวพัน เพราะว่าเขาฮู้หั้นนะพี่น้อง ฮู้เขาฮู้ลาว เว้าง่ายๆซะเนาะ ทางนี้ก็ฮู้แบบว่าเขาขึ้นมาเปิดเพื่อหยังเนี่ย อยากให้เบิ่งในข้อนี้พี่น้องเอ้ย ก่อนสิเข้ามาพัวพันหรือว่าสิเข้ามาทุ่มเทหั้นนะ อย่าคิดว่าเขาว่าอันอายุส่ำนี้ส่ำนี้เนาะ เขาคบได้นั่นนะ และคนลาวเฮานี่ก็มีคือกันพี่น้องเอ้ยเนาะ หรือว่ายัง 30 ต้นๆ หรือว่า 40 หา 50 หา 70 นี่ก็มีหลายเนาะ ไผสิบ่อยากได้อันสาวส่ำน้อยหั้นนะ เขาก็อยากได้ แต่ว่าเขาฮู้เนาะ ส่วนใหญ่เดี๋ยวสังเกตเบิ่งเลยพี่น้อง เพราะว่ามีส่วนใหญ่นี่สิเข้ามาซัพพอร์ต เขาสิมีแต่ ขออนุญาตบาดคำนำพี่น้องเอ้ย สิมีแต่พี่น้องทางฝั่งไทยเฮาเนาะ หรือว่าคนลาวเฮานี่แหละ ที่ไปอยู่ต่างประเทศ ที่เพิ่นบ่ฮู้อีโหน่อีเหน่หยัง ก็เลยเข้ามาพัวพัน หรือว่าเข้ามาโอ้ลม เข้ามาคุยนะ เข้ามาซัพพอร์ตแบบนี้นะ มันก็เลยเป็นการที่ว่าบ่ฮู้เนาะ หรือว่าฮู้อยู่ หรือว่าอยากเข้ามาเสี่ยง อยากเข้ามาเบิ่ง บางเทื่ออาจจะเนาะ บางเทื่ออาจจะนะ อาจจะได้ครอบครองความฮักหัวใจของเขาอะนะ แต่สุดท้ายมันก็คือเห็นๆกันนั่นแหละพี่น้องเอ้ย อกหัก เบิดเงินเบิดคำแล้วก็ผิดเถียงกัน มีเรื่องมีราวแล้วก็เขาบ่ได้ง้อพี่น้องเอ้ย เขาปิดมื้อนี้ มื้ออื่นเขาก็เปิดได้ เพราะว่าเขาพร้อมอยู่แล้วเนาะ อยากให้เบิ่งในอันนี้เลยพี่น้องเอ้ยเนาะ ลุงใหญ่กะสิบ่เว้าหลาย เพราะว่าการที่ว่าเพิ่นขึ้นมาเปิดมานี่ มันก็เป็นแบบว่าวิธีการของเพิ่นเนาะ บ่อยากให้โทษทาง YouTube เลยพี่น้องเอ้ยเนาะ บางเทื่อก็ว่ามีทั้งหลายผู้หลายคนว่า โอ้ YouTube กับสาวลาวนี่ก็รวมหัวกันหลอกลวง มันก็บ่แม่นคือลุงใหญ่เว้าเลยพี่น้องเนาะ ลุงใหญ่ก็เคยได้ไปถ่ายไปหยังเนาะ มันก็มีทั้ง FC เพิ่นก็ได้เว้าลุงใหญ่ว่าแนวนี้แหละ แต่ว่ามันก็บ่เกี่ยว เพราะว่า YouTube เฮานี่ก็หวังแค่ยอดวิวเล็กๆน้อยๆเด้พี่น้องเอ้ยเนาะ เวลาเฮาเอาผู้สาวมาถ่ายก็มีคนเข้ามาสนใจ เข้ามาเบิ่ง กดไลค์กดแชร์ให้ก็ได้ทั้งยอดวิว แต่ว่าก็บ่ ถ้าบางเทื่อเพิ่นหาคนงามๆมาเปิดนี่ก็ยอดวิวก็จะขึ้นสูงแน่ แต่ว่าบ่อยากให้โทษเฮาผู้ที่ว่าจะเข้ามาซัพพอร์ต เข้ามาเบิ่ง เข้ามาพัวพันกับนี่แหละพี่น้องเอ้ย ก็อยากให้มีสติระวังเนาะ เข้ามาเบิ่งได้พี่น้องเอ้ย แต่ว่าให้ควรระมัดระวังหั้นนะ แบบว่าถ้าเข้ามาแล้วก็บ่อยากให้ทุ่มเท บ่อยากให้เสียเงินเสียคำเสียทรัพย์สินหลาย เข้ามาเบิ่งเพื่อความเพลิดเพลิน หรือว่าเข้ามาโอ้มาลมได้เนาะ หากกะ เฮาก็ควรฮู้เลยพี่น้องเอ้ย ถ้าว่าเฮาโอ้ลมไปจักอาทิตย์หนึ่งนี่เนาะ ถ้าเพิ่นโอ้ลมเฮาปกติก็ถือว่าเพิ่นบ่ต้องการเงิน บ่ต้องการทรัพย์สินแบบนี้นะ บ่ต้องการที่ให้เฮาซัพพอร์ตแบบนี้นะ เฮาก็คุยไปได้เนาะ ก็ส่วนใหญ่มันก็ เบิ่งๆ กันเองหั้นแหละพี่น้องเนาะ ไผก็คือสิฮู้จักทุกคนหั้นนะ ก็ลุงใหญ่มาเว้ามานี่ก็อยากให้สังเกตข้อที่ว่า เป็นหยังคนลาวสาวลาวเอามาเปิดแล้วบ่มีหนุ่มสูงวัยทั้งไทยทั้งลาวนี่เข้าไปพัวพันหั้นนะ อยากให้สังเกตข้อนี้พี่น้องเอ้ย เพราะว่ามันมีจักเปอร์เซ็นต์ในรายการนี้ที่ว่าจะสมหวัง อันนี้บัดปิดไปแล้ว อาทิตย์หนึ่ง 2 อาทิตย์หรือว่าเดือนหนึ่งเนาะ นี่ขึ้นมาเปิดอีกแล้วว่าซั่น อันนี้ก็มีเอฟซีเข้ามาถามลุงใหญ่มื้อวานนี่ เอ้า เปิดอีกแล้วลุงใหญ่ว่าซั่น มีหน้าใหม่ขึ้นมา หรือว่าคนผู้เก่ากลับมาเปิดอีก ก็อยากให้เบิ่งเอาเองพี่น้องเอ้ยเนาะ เฮาก็เพราะเหตุใด เว้าง่ายๆ เนาะ ก็สิพอประมาณนี้เลยพี่น้องเอ้ยเนาะ ถ้ามีอีกคลิปหน้าเนาะ ลุงใหญ่ก็สิขึ้นมานั่งเว้าอีกพี่น้องเอ้ยเนาะ ถ้ามีเอฟซีเพิ่นเข้ามา อยากให้ลุงใหญ่เว้า อันนี้ก็มีเอฟซีเพิ่นเข้ามา โทรมาหลายเสร็จหลายสาย เข้ามาเว้าว่า โอ้ย คันแข้วเด้ลุงใหญ่ อยากเว้า หรือว่าอยากอันนั้นน่ะนะ ลุงใหญ่ก็ขออนุญาตบัดคำพี่น้องเอ้ย ขึ้นมานั่งเว้า ผิดพลาดประการใดก็ขอโทษขออภัยนำพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ขอให้อยู่ดีมีแฮงเบิดสู่ผู้สู่คน เอฟซีของลุงใหญ่เนาะ แต่ว่าขอให้อันสุขภาพแข็งแรงพี่น้องเอ้ยเนาะ ถ้าว่ามีคลิปหน้าลุงใหญ่ก็สิได้มาลงเนาะ ช่วงนี้มันก็หนาวพี่น้องเอ้ย ออกจากบ้านก็ไปหาอยู่หากินหาปูหาปลาก็ไปบ่ได้ช่วงนี้ มันหนาวเนาะ ถ้าพูดแหละพี่น้องเอ้ย มันอากาศร้อนๆ แน่ เดี๋ยวลุงใหญ่สิเอาคลิปไปหาปูหาปลาหรือว่าธรรมชาติมาให้เอฟซีพี่น้องได้เบิ่งเนาะ ขอให้อยู่ดีมีแฮงเบิดสู่ผู้สู่คน ให้ร่ำให้รวย สุขภาพแข็งแรงเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สิพอประมาณนี้เลยพี่น้องเอ้ย ขอกล่าวคำว่าสำบายดี